Hi children, welcome back to Vidyarthi Tutorials. So children, in our previous class we have started chapter 1 rational numbers. So rational numbers lo rational numbers yokka definition and properties ivanni kuda manam introduction class lo discuss chestunnam kada. So today we are going to start our exercise, that is exercise 1.1. So first of all let us see the definition of the rational numbers once again. So rational numbers ante enti, a number which can be written in the form of p by q, where p and q are integers and q not equal to 0 is called a rational number. So edaina number ni p by q form lo rasi p q kuda integers ayi q 0 ki equal kaakapothe aa number ni mana emanta rational number antam. For example -2/3. So ikkada -2/3 lo -2 is an integer, 3 is an integer. So denominator lo 3 anedi 0 kaadu kada. So alantappudu ee number ni mana emanachu rational number anachu. So ide vidhanga manam chaala numbers raayachu. So rational number ante enti, a number which can be written in the form of p by q, where p and q are integers and q is not equal to 0 is called a rational number. Okay na? Now let us move on to the exercise. So are you all ready? Then let's begin our class now. Exercise 1.1, question number 1. Using appropriate properties, find. So ikkada maniki questions icharu, ee questions anni kuda manam properties use chesi solve cheyali. So first question chudandi, -2/3 into 3/5 plus 5/2 minus 3/5 into 1/6. So ikkada first term, last term, ee two terms observe cheyandi, ee two terms lo kuda maniki oka number, oka rational number anedi common ga kanipistundi. Entadi? Yes, 3/5 ఇక్కడ 3/5 ఉంది, ఇక్కడ 3/5 ఉంది. అండ్ ఆల్సో ఇక్కడ కూడా మనకి నెగటివ్ సైన్ కనిపిస్తుంది, ఇక్కడ నెగటివ్ సైన్ కనిపిస్తుంది. అంటే ఈ -3/5 -3/5, సో ఈ టు టర్మ్స్ నుంచి మనం -3/5 కామన్ చేయొచ్చు కదా. సో ఒకసారి చూద్దాం, ఇక్కడ ఇక్కడ టర్మ్స్ ఏ విధంగా రాసాను అంటే ఫస్ట్ టర్మ్, లాస్ట్ టర్మ్ ఈ రెండు రాసి ప్లస్ 5/2, ఈ రిమైనింగ్ 5/2 ని లాస్ట్ లో రాసాను. -2/3 into 3/5 plus of -3/5 into 1/6 plus 5/2. So ఇప్పుడు ఇక్కడ మనం -3/5 కామన్ చేయాలి కదా ఈ టూ టర్మ్స్ నుంచి. సో -3/5 మనం కామన్ చేసి బయట రాసేసాం. సో ఇంకా రిమైనింగ్ ఏముంటుంది, ఇక్కడ -3/5 వెళ్ళిపోతే ఇంకా మనకి రిమైనింగ్ 2/3 ఏ ఉంటుంది కదా. సో 2/3 ప్లస్, సో ఇక్కడ కూడా -3/5 వెళ్ళిపోతే రిమైనింగ్ 1/6 ఉంటుంది ప్లస్ 1/6. సో ఇక్కడ మనం కామన్ చేయడం అయిపోతే మనకి ఈ విధంగా వస్తుంది -3/5 ఆఫ్ 2/3 ప్లస్ 1/6. సో రిమైనింగ్ ఇంకా ఏది ఉందో అది యాజ్ ఇట్ ఇస్ రాసేసాం ప్లస్ 5/2. సో ఇక్కడ మనం కమ్యుటేటివ్ ప్రాపర్టీ యూజ్ చేసాం అండ్ ఇక్కడ డిస్ట్రిబ్యూటివ్ ప్రాపర్టీ యూజ్ చేసాం. నెక్స్ట్ ఇప్పుడు ఇక్కడ ఈ స్మాల్ బ్రాకెట్ లోపల ఉన్నది సాల్వ్ చేయాలి కదా. సో -3/5 ఆఫ్, సో ఇక్కడ 3కి 6కి ఎల్సిఎం చేస్తే ఎంత వస్తుంది, 6ఏ కదా. సో 2/3 ప్లస్ ఆఫ్ 1/6. సో దీన్ని మనం సాల్వ్ చేయాలి. సో ఎల్సిఎం ఇస్ 6, 3 టేబుల్లో 6 ఎనీ టైమ్స్ 2 టైమ్స్. సో 2 ఇంటూ 2 ఇట్ ఈస్ 4 ప్లస్ 6 1s are 6. సో 1 ఇంటూ 1 1, సో ఎంత వచ్చింది 5/6. సో ఇక్కడ మనకి 5/6 వచ్చింది. ఈ టర్మ్ ని సాల్వ్ చేస్తే ఎంత వచ్చింది 5/6. సో -3/5 ఇంటూ 5/6 ప్లస్ ఆఫ్ 5/2 యాజ్ ఇట్ ఈస్ రాసేసాం. సో ఇప్పుడు క్యాన్సిలేషన్ చేయండి, 5 గెట్స్ క్యాన్సిల్డ్. 3 టేబుల్లో క్యాన్సిల్ చేస్తే 3 2s are 6. సో ఇక్కడ మైనస్ ఉంది కదా, సో ఇక్కడ 1 ఉన్నట్టు. సో -1/2 ప్లస్ 5/2. సో ఇది మళ్ళీ మనం సాల్వ్ చేయాలి. ఇక్కడ డినామినేటర్లో మనకి 2 2 కనిపిస్తుంది కాబట్టి ఎల్సిఎం ఇస్ 2. 2 1s are 2. సో -1 ఇంటూ 1 ఇస్ -1 ప్లస్ 2 1s are 2. సో 5 1s are 5. దట్ ఈస్ ఈక్వల్ టు -1
plus 5. So 5 lunch 1 subtract is 4 is in kada. 4 divided by 2. So 2 to cancel out is 2 2s are 4. So answer is 2. Okay. So equation matan solve is the man ke answer achindi. Answer is 2. Okay na. Now let's see the next question. Question number 2. 2 by 5 into minus 3 by 7 minus 1 by 6 into 3 by 2 plus 1 by 14 into 2 by 5. So, ikkada question ni manam jagrataga observe chesthe first term, last term. E two terms lo ni manaki oka number common ga kanipistundi. Entadi 2 by 5, 2 by 5. So, ikkada 2 by 5 undi. ఇక్కడ కూడా 2 బై 5 ఉంది అంటే మనం 2 బై 5 ని కామన్ చేసి రాయొచ్చు కదా సో రిమైండింగ్ ఈ మిడిల్ టర్మ్ ని యాజ్ ఇట్ ఈస్ మనం లాస్ట్ లో రాసేద్దాం సో 2 బై 5 ఇంటూ మైనస్ 3 బై 7 ప్లస్ 1 బై 14 ఇంటూ 2 బై 5 మైనస్ 1 బై 6 ఇంటూ 3 బై 2 సో ఇక్కడ మనం క్వశ్చన్ ని ఈ విధంగా రాసేసాం సో ఇప్పుడు ఈ 2 టర్మ్స్ నుంచి మనం 2 బై 5 కామన్ చేయాలి కదా సో 2 బై 5 కామన్ చేస్తే సో రిమైనింగ్ టర్మ్ ఏముంటుంది ఇక్కడ రిమైనింగ్ మైనస్ 3 బై 7 సో మైనస్ 3 బై 7 ప్లస్ సో ఇక్కడ కూడా 2 బై 5 తీసేస్తే ఇంకా రిమైనింగ్ 1 బై 14 సో మైనస్ 3 బై 7 ప్లస్ 1 బై 14 మైనస్ ఈ 1 బై 6 ఇంటూ 3 బై 2 అనేది మనం కామన్ గా సారీ యాజ్ ఇట్ ఈస్ లాస్ట్ లో రాసేసాం సో ఇప్పుడు ఈ టర్మ్ ని మనం సాల్వ్ చేయాలి సో ఇక్కడ మనం కమ్యూటేటివ్ ప్రాపర్టీ యూస్ చేసాం అండ్ ఈ స్టెప్ లో మనం డిస్ట్రిబ్యూటివ్ ప్రాపర్టీ యూస్ చేసాం సో 2 బై 5 ఇంటూ సో ఈ ఈక్వేషన్ సారీ ఈ టర్మ్ ని చూడండి మైనస్ 3 బై 7 ప్లస్ 1 బై 14 కదా సో ఎల్సిఎం ఎంత వస్తుంది 14 7 2s are 14 సో మైనస్ 3 ఇంటూ 2 ఇట్ ఈస్ మైనస్ 6 ప్లస్ 14 1s are 14 So 1 into 1, 1. So minus 6 plus 1. And this is minus 5 by 14. So minus 5 by 14 rasesa. So 2 by 5 into minus 5 by 14 minus 1 by 4. So 5 5 gets cancelled. So 2 table of 14 any times 7 times. So ikkada ento undi minus 1 by 7 minus 1 by 4. So ikkada deenni solve cheyali. So 7 ki 4 ki LCM chesthe 28 ostundi. So 7 4s are 28. So minus 1 into 4, minus 4. 4 7s are 28. So 1 into 7, 7. So minus 4 into minus 4, minus 7. So minus 4 minus 7 is minus 11 divided by 28. So answer is minus 11 by 28. Understood, children? Question number 2. Write the additive inverse of each of the following. So, నిన్న మనం డిస్కస్ చేసుకున్నాం ఎడిటివ్ ఇన్వర్స్ అంటే ఏంటో సో ఎడిటివ్ ఇన్వర్స్ ఆఫ్ ఏ ఈస్ మైనస్ ఏ అంటే మనం ఏం చేస్తున్నాం ఈ నెంబర్ కి నెగటివిటీ యూజ్ చేసి మనం ఆ నెంబర్ ని రాస్తున్నాం సో ఇదే విధంగా ఇక్కడ ఉన్న నెంబర్స్ అన్నిటికి కూడా మనం ఎడిటివ్ ఇన్వర్స్ ని రాయాలి సో ఫస్ట్ వన్ ఏమి ఇచ్చారు 2/8 ఎడిటివ్ ఇన్వర్స్ ఆఫ్ 2/8 2/8 యొక్క ఎడిటివ్ ఇన్వర్స్ ఏమవుతుంది మైనస్ 2/8 సో నెగటివిటీ యూస్ చేసి ఆ నెంబర్ ని రాసేసాం నెక్స్ట్ సెకండ్ వన్ చూడండి మైనస్ 5/9 సో ఎడిటివ్ ఇన్వర్స్ ఆఫ్ మైనస్ 5/9 సో ఇక్కడ మైనస్ ఆఫ్ ఆ నెంబర్ ని యాజ్ ఇట్ ఈస్ రాయాలి మైనస్ 5/9 సో మైనస్ ఇంటూ మైనస్ ప్లస్ సో ఎడిటివ్ ఇన్వర్స్ ఆఫ్ మైనస్ 5/9 ఇస్ ప్లస్ 5/9 నెక్స్ట్ థర్డ్ వన్ చూడండి మైనస్ 6/-5 సో ఇక్కడ ఈ క్వశ్చన్ లో అబ్జర్వ్ చేస్తే మైనస్ 6/-5 సో ఈ మైనస్ మైనస్ మనకి క్యాన్సిల్ అయిపోయి ప్లస్ అవుతాయి కదా సో మైనస్ డివైడెడ్ బై మైనస్ ఇస్ ప్లస్ సో మైనస్ ఆఫ్ సో ఈ నెంబర్ ని కన్సిడర్ చేస్తే 6/5 ని కన్సిడర్ చేస్తే సో ఎడిటివ్ ఇన్వర్స్ ఏమవుతుంది మైనస్ 6/5 నెక్స్ట్ ఫోర్త్ వన్ చూడండి ఎడిటివ్ ఇన్వర్స్ ఆఫ్ 2/-9 సో ఇక్కడ కూడా మనం నెగటివిటీ యూజ్ చేసి ఆ నెంబర్ ని యాజ్ ఇట్ ఈస్ రాసేసాం 2/-9 సో మైనస్ ఇంటూ మైనస్ ప్లస్ 2/9 సో ఆన్సర్ ఇస్ 2/9 నెక్స్ట్ క్వశ్చన్ నెంబర్ 5 చూడండి 19/-6 సో ఇక్కడ కూడా మైనస్ ఆఫ్ 19/-6 సో మైనస్ ఇంటూ మైనస్ ప్లస్ సో ఆన్సర్ ఇస్ 19/6 సో ఎడిటివ్ ఇన్వర్స్ అంటే మనం ఏం చేస్తున్నాం నెగటివిటీ
మైనస్ సైన్ యూస్ చేసి ఆ నెంబర్ ని రాస్తే అది ఎడిటివ్ ఇన్వర్స్ అవుతుంది. క్వశ్చన్ నంబర్ 3. వెరిఫై దట్ మైనస్ ఆఫ్ మైనస్ x ఇస్ ఈక్వల్ టు x. సో ఇక్కడ దీన్ని మనం వెరిఫై చేయాలి అంట. మనం ఇంటీజర్స్ నేర్చుకుంటున్నప్పుడు నేర్చుకున్నాం కదా మైనస్ ఆఫ్ మైనస్ x. సో మైనస్ ఇంటూ మైనస్ ఏమవుతుంది ప్లస్ x. సో ప్లస్ x అంటే x ఏ కదా. సో ఇక్కడ దీన్ని మనం వెరిఫై చేయాలి. సో ఇక్కడ మనకి కొన్ని నంబర్స్ ఇచ్చారు x is equal to 11 by 15, x is equal to minus 13 by 17. So first దీన్ని సాల్వ్ చేద్దాం. సో x is equal to 11 by 15. సో ఫస్ట్ మనం LHS తీసుకుందామా మైనస్ ఆఫ్ మైనస్ x. సో మైనస్ ఆఫ్ మైనస్ x వాల్యూ ఎంత 11 by 15. సో మైనస్ ఇంటూ మైనస్ ప్లస్ 11 by 15. సో 11 by 15 అంటే ఏంటి x ఏ కదా. సో దట్ ఈస్ ఈక్వల్ టు x. నెక్స్ట్ సెకండ్ వన్ చూడండి x is equal to minus 13 by 17. So minus 13 by 17 అనేది x యొక్క వాల్యూ. So minus of minus x. Minus of minus into x value ఎంత minus 13 by 17. So minus into minus plus. So 13 by 17. Minus of 13 by 17. So minus 13 by 17 అంటే which is nothing but x ఏ కదా. So minus of minus x is equal to x. సో దీన్ని మనం వెరిఫై చేసేసాం. క్వశ్చన్ నంబర్ 4. ఫైండ్ ది మల్టిప్లికేటివ్ ఇన్వర్స్ ఆఫ్ ది ఫాలోయింగ్. సో ఇందాక మనం ఎడిటివ్ ఇన్వర్స్ ఫైండ్అవుట్ చేసాం కదా. సో ఇప్పుడు ఏం ఫైండ్అవుట్ చేయాలి అంట మల్టిప్లికేటివ్ ఇన్వర్స్ ఫైండ్అవుట్ చేయాలి అంట. సో మల్టిప్లికేటివ్ ఆఫ్ ఇన్వర్స్ ఆఫ్ ఏ ఈస్ 1/a. ఏ యొక్క మల్టిప్లికేటివ్ ఇన్వర్స్ ఏమవుతుంది 1/a అవుతుంది. మరి 1/a యొక్క మల్టిప్లికేటివ్ ఇన్వర్స్ ఏ అవుతుంది. ఓకేనా. సో ఫస్ట్ వన్ చూద్దాం మైనస్ 13. సో మల్టిప్లికేటివ్ ఇన్వర్స్ ఆఫ్ మైనస్ 13. సో ఈ మైనస్ 13 మొత్తాన్ని కూడా మనం ఏ అనుకుంటే మల్టిప్లికేటివ్ ఇన్వర్స్ ఏమవ్వాలి 1/a కదా. అంటే ఏంటి 1/-13 విచ్ ఇస్ నథింగ్ బట్ -1/13. సో మల్టిప్లికేటివ్ ఇన్వర్స్ ఆఫ్ మైనస్ 13 ఇస్ -1/13. నెక్స్ట్ సెకండ్ వన్ చూడండి -13/19. -13/19. సో దీన్ని మొత్తాన్ని కూడా మనం ఏ కింద కన్సిడర్ చేద్దాం. అప్పుడు ఏమవుతుంది 1/a ఏమవుతుంది 1/(-13/19). సో ఈ 19 మనకి రెసిప్రోకల్ అయ్యి 19/-13 అవుతుంది. సో 19/-13 అంటే విచ్ ఇస్ నథింగ్ బట్ -19/13. సో ఆన్సర్ ఇస్ -19/13. నెక్స్ట్ థర్డ్ వన్ చూడండి 1/5. సో 1/5 యొక్క మల్టిప్లికేటివ్ ఇన్వర్స్ 5/1 విచ్ ఇస్ నథింగ్ బట్ 5. నెక్స్ట్ ఫోర్త్ వన్ -5/8 ఇంటూ -3/7. సో ఇక్కడ మొత్తానికి కూడా మనం సాల్వ్ చేసి అప్పుడు మల్టిప్లికేటివ్ ఇన్వర్స్ ఫైండ్ అవుట్ చేయొచ్చు లేదా ఇండివిజువల్గా కూడా మల్టిప్లికేటివ్ ఇన్వర్స్ రాసి ఆ తర్వాత మనం సాల్వ్ చేయొచ్చు. సో ఇక్కడ నేను ఏం చేశానంటే ఇండివిజువల్గా రాశాను. సో -5/8 -5/8 యొక్క మల్టిప్లికేటివ్ ఇన్వర్స్ ఇస్ -8/5 ఇంటూ -3/7 యొక్క మల్టిప్లికేటివ్ ఇన్వర్స్ ఏమవుతుంది -7/3. సో ఇప్పుడు సాల్వ్ చేయండి -8 × -7 56. సో -×-ఇస్ ప్లస్ 8 × 7 ఇస్ 56. 5 × 3 ఇస్ 15. సో ఆన్సర్ ఇస్ 56/15. నెక్స్ట్ ఫిఫ్త్ క్వశ్చన్ చూడండి -1 × -2/5. సో -1 × -2/5 -×-+1 × 2/5 2/5. సో 2/5 యొక్క మల్టిప్లికేటివ్ ఇన్వర్స్ ఏమవుతుంది 5/2. సో ఆన్సర్ ఇస్ 5/2. నెక్స్ట్ క్వశ్చన్ నెంబర్ 6. మల్టిప్లికేటివ్ ఇన్వర్స్ ఆఫ్ -1. సో -1 ని మనం ఏ కింద కన్సిడర్ చేస్తే 1/a ఏమవుతుంది -1/-1 దట్ ఈస్ -1. సో ఆన్సర్ ఇస్ -1. ఓకేనా. సో లైక్ దిస్ వీ హ్యావ్ టు రైట్ ది మల్టిప్లికేటివ్ ఇన్వర్స్ ఆఫ్ ది నంబర్స్. క్వశ్చన్ నెంబర్ 5. నేమ్ ది ప్రాపర్టీ అండర్ మల్టిప్లికేషన్ యూస్డ్ ఇన్ ది ఫాలోయింగ్. సో ఇక్కడ మల్టిప్లికేషన్ యూస్ చేసి ప్రాపర్టీస్ కొన్ని యూస్ చేశారు. సో ఏ ప్రాపర్టీ యూస్ చేశారు అనేది మనం నేమ్ చేయాలి. సో ఫస్ట్ వన్ చూడండి -4/5 × 1 = 1 × -4/5
is equal to minus 4 by 5. So, ikkada minus 4 by 5 into 1. So, e terms ni manu observe chesthe, e minus 4 ni manu a kinda consider chesthe, idu em avutundi a into 1 is equal to 1 into a, that is equal to a kada, ante a ni manam 1 tho multiply chesina, 1 ni manam a tho multiply chesina, maniki as it is same ade number vastundi. So, ikkada 1 ni manam em anu pilavachu, multiplicative identity anachu kada. So, this is under multiplicative identity. 1 is the multiplicative identity. So, multiplicative identity gurinchi kuda manam discuss chesukunnam. Next, second one chudandi. Minus 13 by 17 into minus 2 by 7 is equal to minus 2 by 7 into minus 13 by 17. So, ikkada minus 13 by 17 A anukondi, minus 2 by 7 ni B anukundam. అప్పుడు ఏమవుతుంది, ఏ ఇంటూ బి ఈజ్ ఈక్వల్ టు బి ఇంటూ ఏ ఫామ్లో ఉన్నాయి కదా, ఏ ఇంటూ బి ఈజ్ ఈక్వల్ టు బి ఇంటూ ఏ, ఇది ఇంటూ ఇట్ ఈస్ నాట్ ప్లస్. సో ఏ ఇంటూ బి ఈజ్ ఈక్వల్ టు బి ఇంటూ ఏ ప్రాపర్టీ ఏంటది, ఇట్ ఈస్ కామ్యుటేటివ్ ప్రాపర్టీ. సో ఇక్కడ మనం కామ్యుటేటివ్ ప్రాపర్టీ యూజ్ చేసాం. నెక్స్ట్ థర్డ్ వన్ చూడండి, క్వశ్చన్ నెంబర్ 3. మైనస్ 19 బై 29 ఇంటూ 29 బై మైనస్ 19 ఈజ్ ఈక్వల్ టు 1. So, ikkada minus 19 by 29 yokka multiplicative inverse em avutundi, multiplicative inverse ante ela rayali manam, a yokka multiplicative inverse 1 by a. So, ikkada minus 19 by 29 yokka multiplicative inverse em avutundi, 29 by minus 19 e kada. So, edaina number ni dani yokka multiplicative inverse tho manam multiply chesthe anni kuda cancel ayipoyi manaki em vastundi, 1 వస్తుంది. సో ఇక్కడ మనం ఏం యూజ్ చేసాం, మల్టిప్లికేటివ్ ఇన్వర్స్ని యూజ్ చేసాం. సో ఏదైనా నెంబర్ని దాని యొక్క మల్టిప్లికేటివ్ ఇన్వర్స్తో మనం మల్టిప్లై చేస్తే ఆన్సర్ ఎప్పుడు కూడా 1 వస్తుంది. క్వశ్చన్ నెంబర్ 6. మల్టిప్లై 6 బై 13 బై ది రెసిప్రోకల్ ఆఫ్ మైనస్ 7 బై 16. సో ఇక్కడ ఏం చేయాలి, 6 బై 13ని మైనస్ 7 బై 16 యొక్క రెసిప్రోకల్తో మల్టిప్లై చేయాలి. సో ఫస్ట్ ఏం చేద్దాం, మైనస్ 7 బై 16 యొక్క రెసిప్రోకల్ ని ఫైండ్ అవుట్ చేద్దాం. సో రెసిప్రోకల్ ఆఫ్ మైనస్ 7 బై 16 ఈస్ 16 బై మైనస్ 7. సో మైనస్ 7 బై 16 యొక్క రెసిప్రోకల్ ఏమవుతుంది, 16 బై మైనస్ 7. ఓకేనా. సో ఇప్పుడు దీన్ని మనం దేంతో మల్టిప్లై చేయాలి, 6 బై 13 తో మల్టిప్లై చేయాలి. సో 6 బై 13 ఇంటూ 16 బై మైనస్ 7. సో ఇక్కడ రెసిప్రోకల్ మనకి ఏ విధంగా వస్తుంది, ఈ 7 మైనస్ 7 బై 16 ని 1 తో డివైడ్ చేయండి, 1 బై మైనస్ 7 బై 16. సో ఇది రెసిప్రోకల్ అయ్యి ఏమవుతుంది, 16 అవుతుంది కదా. సో 16 బై మైనస్ 7. సో 7 బై మైనస్ 16, సారీ 7 బై మైనస్ 16 యొక్క రెసిప్రోకల్ ఏంటి, 16 బై మైనస్ 7. సో ఇప్పుడు 16 బై మైనస్ 7 ని 6 బై 13 తో మల్టిప్లై చేస్తున్నాం. సో 6 ఇంటూ 16 96 డివైడెడ్ బై 13 ఇంటూ 7 ఇస్ 91. సో మైనస్ 91. సో 96 బై మైనస్ 91 విచ్ ఇస్ నథింగ్ బట్ మైనస్ 96 బై 91. సో ఆన్సర్ ఇస్ మైనస్ 6 బై 91. క్వశ్చన్ నెంబర్ 7. టెల్ వాట్ ప్రాపర్టీ అలౌస్ యూ టు కంప్యూట్ 1 బై 3 ఇంటూ 6 ఇంటూ 4 బై 3 యాజ్ 1 బై 3 ఇంటూ 6 ఇంటూ 4 బై 3. సో ఈ నెంబర్ ఈ రెండు ఈక్వల్ అంట, ఓకేనా. సో దిస్ టర్మ్ అండ్ దిస్ టర్మ్ ఆర్ ఈక్వల్. సో ఇక్కడ ఈ టర్మ్స్ ని అబ్జర్వ్ చేయండి, 1 బై 3 ఇంటూ 6 ఇంటూ 4 బై 3. సో ఇక్కడ ఈ టర్మ్స్ ని మనం ఏ బిసి అనుకుందాం. సో 1 బై 3 ని ఏ అనుకుందాం, 6 ని బి అనుకుందాం, అండ్ 4 బై 3 ని సి అనుకుందాం. సో ఇప్పుడు ఇది ఏ విధంగా ఉంది, ఏ ఇంటూ బి ఇంటూ సి, ఏ ఇంటూ బి ఇంటూ సి. అండ్ మరి ఇక్కడ కంపేర్ చేస్తే A ఇంటూ B ఇంటూ C. సో ఇక్కడ మనం ఏ ప్రాపర్టీ యూజ్ చేసి ఈ టర్మ్స్ ని మనం కంప్యూట్ చేయొచ్చు, ఎస్ A ఇంటూ B ఇంటూ C ఇస్ ఈక్వల్ టు A ఇంటూ B ఇంటూ C. అంటే దిస్ ఇస్ విచ్ ప్రాపర్టీ, అసోసియేటివ్ ప్రాపర్టీ. సో ఆన్సర్ ఇస్ అసోసియేటివ్ ప్రాపర్టీ. క్వశ్చన్ నెంబర్ 8 ఈస్ 8 బై 9 ది మల్టిప్లికేటివ్ ఇన్వర్స్ ఆఫ్ మైనస్ 1 1 బై 8 వై ఆర్ వై నాట్. సో మైనస్ 1 1 బై 8 ఇట్ ఈస్ అ మిక్స్డ్ ఫ్రాక్షన్. ఫస్ట్ మనం మిక్స్డ్ ఫ్రాక్షన్ని ఇంప్రాపర్ ఫ్రాక్షన్లో కన్వర్ట్ చేసుకుందాం.
सो फ्रैक्शंस चैप्टर लो मनं नेर्चुकुन्नां इंप्रॉपर किंद एला कन्वर्ट चेयाली अनेदि. सो फर्स्ट एं चेयाली 18 टू माइनस 1 इच इज माइनस 8 प्लस 1 डिवाइडेड बाय 8. सो माइनस 8 प्लस 1 इज माइनस 7 बाय 8. सो इक्कड मनं इंप्रॉपर लो कन्वर्ट चेस्ते एंत वच्चिंदि माइनस 7 बाय 8 वच्चिंदि. सो दीनि योक्क रेसिप्रोकल फाइंड आउट चेद्दामा. सो दीनि योक्क रेसिप्रोकल एंटि, रेसिप्रोकल ऑफ माइनस 7 बाय 8 इज 8 बाय माइनस 7. सो इक्कड मन की माइनस 7 बाय 8 योक्क मल्टिप्लिकेटिव इनवर्स एमैंदि 8 बाय माइनस 7. सो रेसिप्रोकल इज नथिंग बट मल्टिप्लिकेटिव इनवर्स ए कदा. सो मल्टिप्लिकेटिव इनवर्स ऑफ 8 बाय 9 अनेदि दीनिकि ईक्वल अय्यिंदा कालेदु. सो मल्टिप्लिकेटिव इनवर्स ऑफ 8 बाय 9 इज नॉट ईक्वल टू reciprocal of minus 7 by 8. Okay, understood children? Question number 9 is 0.3 the multiplicative inverse of 3 1 by 3 y or y naught. So 3 1 by 3 ni manam mixed fraction improper kinda convert cheddam. So 3 into 3 plus 1 9 plus 1 that is 10 by 3. So ikkada improper fraction em vachindi 10 by 3 vachindi. सो मल्टिप्लिकेटिव इनवर्स ऑफ 10 बाय 3 मनं फाइंड आउट चेस्ते 3 बाय 10 ने कदा. सो 3 बाय 10 ने मनं डेसिमल फॉर्म लो एला रायचु 0.3 एंदुकंटे इक्कड 10 उंदि काबट्टी ओक डेसिमल प्लेस अनेदि वस्तुंदि. सो 0.3. सो ई रेंडु ईक्वल ए कदा 0.3 वच्चेसिंदि कदा. सो यस बिकॉज़ 0.3 इंटू 3 1 बाय 3 इज 1. सो नेनु मीकु इंदाक चेप्पानु एदैना ओक नंबर नि దాని యొక్క మల్టిప్లికేటివ్ ఇన్వర్స్ తో మనం మల్టిప్లై చేస్తే ఆ రెండు క్యాన్సిల్ అవుట్ అయిపోయి ఆన్సర్ ఏమొస్తుంది 1 వస్తుంది. సో 0.3 ని దీంతో మల్టిప్లై చేస్తే 1 ఏ వస్తుంది కదా. సో ఇట్ ఇస్ ది మల్టిప్లికేటివ్ ఇన్వర్స్ ఆఫ్ 0.3. క్వశ్చన్ నంబర్ 10 రైట్ ద రేషనల్ నంబర్ దట్ డస్ నాట్ హావ్ ఎ రెసిప్రోకల్. సో రెసిప్రోకల్ లేని రేషనల్ నంబర్ అంట. सो रेसिप्रोकल लेनी रैशनल नंबर एदैना उंदा मनकि यस इट इज 0. सो 0 कि रेसिप्रोकल रायगलमा रासिना मनकि नॉट डिफाइंड वस्तुंदि. सो 0 इज दि नंबर व्हिच डू नॉट हैव ए रेसिप्रोकल. नेक्स्ट सेकंड वन चूडंडि द रैशनल नंबर्स दट आर ईक्वल टू देयर रेसिप्रोकल्स. सो इक्कड मनं रेसिप्रोकल रासिना अदे नंबर वच्चे नंबर एदैना उंदा अंटे यस इट इज 1 माइनस 1. सो 1 యొక్క రెసిప్రోకల్ రాస్తే 1/1 వస్తుంది which is nothing but 1. माइनस 1 యొక్క రెసిప్రోకల్ రాస్తే ఏమవుతుంది 1/-1 that is nothing but -1. सो రేషనల్ నంబర్స్ లో రెసిప్రోకల్ సేమ్ అదే నంబర్ వచ్చే నంబర్స్ ఏ ఉన్నాయి 1 and -1. నెక్స్ట్ థర్డ్ వన్ ద రేషనల్ నంబర్ దట్ ఇస్ ఈక్వల్ టు ఇట్స్ నెగటివ్. सो नेगेटिव एंड पॉजिटिव रेंडु ईक्वल गा उंडेदि एदैना उंदि अंटे अदि 0. सो आंसर इज 0. क्वेश्चन नंबर 11 फिल इन दि ब्लैंक्स. सो इक्कड इच्चिन ब्लैंक्स अन्नी कूडा फिल चेद्दाम. सो फर्स्ट वन चूडंडि 0 हैज डैश रेसिप्रोकल. 0 कनेदि रेसिप्रोकल उंटुंदा? सो नो 0 कनेदि रेसिप्रोकल्स एवी कूडा उंडवु. सो 0 हैज नो रेसिप्रोकल. Next, second question. The numbers dash and dash are their own reciprocals. ఇందాకే మనం చూసాం కదా 1 కి minus 1 కి వాటి యొక్క reciprocal equal గా ఉంటుంది. So answer is 1 and minus 1. Next, third question. The reciprocal of minus 5 is minus 5 యొక్క reciprocal ఏంటి minus 1 by 5. Next, fourth one. Reciprocal of 1 by x where x not equal to 0 is. So 1 by x యొక్క రెసిప్రోకల్ x. So 1 by x యొక్క రెసిప్రోకల్ ఏమవుతుంది x అవుతుంది. నెక్స్ట్ ఫిఫ్త్ వన్ చూడండి ద ప్రొడక్ట్ ఆఫ్ టూ రేషనల్ నంబర్స్ ఇస్ ఆల్వేస్ ఏ రేషనల్ నంబర్. మనం ఏవైనా టూ రేషనల్ నంబర్స్ ని మల్టిప్లై చేస్తే మళ్ళీ మనకి రేషనల్ నంబర్ వస్తుంది కదా. సో ఆన్సర్ ఇస్ రేషనల్ నంబర్. నెక్స్ట్ క్వశ్చన్ నంబర్ 6 చూడండి the reciprocal of a positive rational number is. so positive annaru positive rational number ki reciprocal chesthe malli manaki positive answer e vastundi. so answer is positive. so children this is exercise 1.1. hope you all understood children.
सो इक्कड़ मीर जाग्रत्तगा अब्जर्व चेस्ते ई एक्सरसाइज मोत्तम कूडा सॉल्व चेयडानिकी मनकी प्रॉपर्टीज अन्नी कूडा बागा रावाली. So that is the reason I told you to revise the properties once again. So definitions, properties, అన్నీ కూడా మీరు తరువుగా రివైజ్ గా ఉంటే అక్కడ మనం ఏ ప్రాపర్టీ యూస్ చేస్తున్నాము అనేది మనకి ఈజీగా స్ట్రైక్ అవుతుంది. ఓకేనా? Hope you all understood very well, children. So if you like our video, please do like, share and subscribe. We'll meet up in the next class. Until then, thank you, children. Bye bye. Have a nice day.